들어왔어요. 반가워요. 안녕하세요. 복장이 아방가르드한 게 나방가르드. 나. 어? 이거 너무 무용가 나왔다고 이제 이 춤선을 보여주는 거야? 어? 그게 뭐예요? 잘하지 그게? 않습니까? 한국 무용 했어요? 현대 무용 했어요? 한국 무용을 주 전공이었고요. 현대 무용을 이제 부전공으로 해서 사실은 이화여자대학교를 진학을 할 때 현대무용 선생님이 현대무용으로 한번 진학을 해보지 않을까. 진학은 현대무용으로? 네, 하려고 했었는데 네. 저는 한국 무용이 기본 전공이었기 때문에 글로 들어갔죠. 그러니까 둘 다 한국 잘했다는 얘기예요. 무용 하면은 이제 막 부채춤 같은 것도 추고 그럴 거 아니에요? 제가 부채춤 주인공이었습니다. 진짜 리얼리. 그러면은 이거 하는 거 위원님 앉았다 일어났다? 이렇게 생방에서 말하긴 뭐하지만 제가 그 중학교를 선화예중. 선화예중예고 나왔는데 중학교를 공고로 차석으로 졸업을 했고 전체에서 그리고 실기를 고등학교 입학을 수석으로 입학을 했어요. 그래서 이제 그 큰 예술 강당에서 이제 정순주 불려 나갔죠. 졸업할 때도 입학할 때도 불려 나갔는데 다들 하는 얘기가 있어요. 정순주 부르면 제가? 왜냐하면 너무 티를 안 내고 좀 그런 스타일이었거든요. 그래서 진짜 티가 안 나는 아이여서 제가 공부를 하는지 뭐 그런 게 티가 별로 안 나는 애여서. 그래도 실기로도 그렇게 수석이었으면은 춤선이 예뻤나 보다. 그쵸. 저는 뭐 잘했죠. 잘했는데 왜 아나운서를 하고 있지 내가 지금. 말도 잘하고 못하는 게 없네? 사실 아나운서는 못했어요. 솔직히 못해. 1년 차 땐 진짜 못했죠. 무용과 하다 보니까 된 거지. 나왔는데 말도 잘하고 또 춤도 잘 추고 거기 무용과 이화여대 무용과 후배인 그 누구야 윤태진 아나운서하고 둘 중에 누가 춤은 더 잘 춰요? 태진이도 되게 잘 췄을걸요. 태진이도 그렇구나. 학교가 달라요. 고등학교가. 어딘데? 윤태진. 네, 서울예고. 서울예고? 네. 서울예고 대 선화예고? 네. 아우, 그래가지고 센데? 이제 와가지고 이제 잘하는 애들끼리 와가지고 만난 네. 거죠. 근데 여러분들 원투펀치 올리는 영상 횟수 좀 늘려주시면 안 돼요라고 하는데 저희 정말 이 늙은이들이 저까지 포함해서 늙은 전체 평균이 늙었잖아요. 이렇게 열심히 하고 있는 겁니다. 그렇죠, 위원님? 이 정도면 그럼요. 엄청 빨리 하는 거죠. 네, 저희가 뭐 조회수가 뭐 이스타 TV나 이런 데들처럼 많이 나오는 상황이 아니라서 저희가 편집자를 그렇게 돈을 주고 이렇게 많이 만들 수 있는 형편은 안 돼요. 네. 그러니까 여러분들 중에 혹시 원투펀치를 위해서 편집을 도와주실 분, 와우. 내가 무일푼으로 해주겠다 이러신 분 있으면 많이 찍을게. 위원님 무일푼까지 얘기하면 돈이 없어. 너무 없어 보이잖아요. 그리고 요즘에 조금 저희가 또 막 다른 진지한 거를 좀 했더니 또 조회수가 조금 떨어졌더라고요. 그래서 오늘은 기분 손흥민 좋게 선수의 8시즌 연속 2자릿골 사실 프리미어리그. 네. 여러분의 뷰수를 올리기 위해서 손흥민 선수 얘기를 하는 것도 없잖아 있지만 그것 말고도 지금 손흥민 선수가 기록을 세웠기 때문에 이거를 이 타이밍에서 안 한다는 거 있을 수가 없는 일입니다. 이 타이밍에서 이걸 또 다뤄줘야 됩니다. 네, 그래서 이게 기록을 세웠기 때문에 그래 이 기회에 한번 주요 기록들을 한번 쭉 정리를 해보자. 네, 박정균님이 첼시 충격의 위원님이 그러는데 충격이 크긴 큽니다. 네. 광고회사 운영 중이시라고 오신다고. 그래요? 진짜 오실 광고회사 수 있으세요? 운영 중이긴 한디요. 그래요? 저희는 무료로 편집해 주려고 무료예요. 저희가 돈을 드리는 건 있을 수가 없어요. 그 원투펀치 사랑하는 마음만 가지고 오시면 저희가 영상은 드릴 수 있어요. 여기 왜 그러냐면 기본 단가가 있어요. 편집 하시는 우리 감독님들, 우리 편집 PD님들 기본 단가가 있어서 저희가 아시잖아요. 그 유튜브라는 이 체계가 어느 정도 돼야 그 돈을 줄 수 있는지 아실 거예요. 근데 자, 어쨌든 일촉족발님이 예능감 있는 사람을 게스트로 모셔와야지 조회수가 올라간다고 하는데 여기는요 여러분들 예능감이 있는 사람분들도 축구 얘기를 딥하게 하는 곳이에요. 여기만 오면 축구 얘기가 딥하게 자꾸 들어가요. 누구 불러올까요? 예능감 있는 사람 용만이 형을 불러올까요?
욕만 올라오면 출연료를 얼마 줘야 되는 거야? 와, 힘들어요. 네. 아, 웃겨. 근데 딥한 것도 저희의 그 아이덴티티라고 할 수 있죠. 그쵸. 그래서 네. 어쨌든 오늘은 여러분들 이 시점에서 손흥민 선수 얘기를 안 할 수가 없습니다. 오늘 주제에 벌써 올라갔죠. 손흥민 선수가 기록을 세웠고 8시즌 연속으로 두 자릿수 득점을 달성을 했고, 그러면 이제까지 손흥민 선수가 기록했던 기록들, 그리고 미래에 또 기록할 것들, 어떤 것들이 있는지 알아보는 시간 갖도록 하겠습니다. 그렇습니다. 뭐 짜잘한 기록 이런 것까지 하면은 엄청 많아요. 손흥민 선수가 기록한 것들이 특히 뭐 아시아 선수로 뭐 이런 거는 진짜 많죠. 그냥 다 세워버렸기 때문에 사실상 일부 몇 개 빼고는 싹 기록을 세웠기 때문에 그런 자잘한 기록 말고 그래도 조금 의미 있는 기록들, 최근에 세운 기록들이 무엇이 있는지를 한번 먼저 좀 찾아봅시다. 살펴보면 네. 프리미어리그만 봤을 때 프리미어리그에서 이 얘기는 근데 아시아인 얘기 중에는 해야겠죠. 아시아인 또는 추가로 한국인 최초로 프리미어리그 득점왕. 골든 이거는- 부츠. 아, 그렇습니다. 골든 부츠의 수상자입니다. 이거는 진짜 웬만해서는 앞으로 깨지기 쉽지 쉽지 않아요. 않아요. 2021-22 시즌 살라와 함께 득점왕을 했던 그 기록이 최근에 그래도 세웠던 기록이죠. 근데 진짜로 그 비행장에서 공항에서 그 골든 부츠를 들고 나오는 그 소니의 모습이 아직도 눈앞에 보이는 것 같습니다. 그렇죠. 네. 마치 내 아들 같고. 글쎄 이 기록을 과연 아시아인 선수가 깰 수 있을까? 앞으로 이런 진짜. 선수가 나올까? 이거는 진짜 쉽지 않을 것 같고요. 그 다음에 또 우리가 뭐 한동안 또 화제가 됐던 기록, 케인과 손흥민의 콤비네이션 합작 맞아요. 득점 기록. 네, 프리미어리그 최다 콤비네이션 득점 기록을 케인과 손흥민의 콤비가 가지고 있습니다. 47골을 합작을 했고요. 드록바, 램파드가 가지고 있던 36골을 아주 훌쩍 넘긴 기록을 계속 세웠었죠. 네, 그 기록이 있고 그 기록에서 파생됐던 기록 중에 하나가 프리미어리그 한 시즌 최다 콤비네이션 득점 14골을 한 시즌에 케인과 손흥민이 합작을 한 적이 있죠. 네, 그래서 그 기록도 나름 콤비네이션 득점 기록도 의미가 있는 기록이다. 케인과 손흥민이 절대적으로 토트넘의 현 시대 최고의 레전드로서 한 시대를 풍미했던 그러한 의미가 있는 그러한 기록들이고요. 네. 똑같아요. 손흥정 씨가 월클 기준을 굉장히 높게 잡은 여러분들이 아까도 편집 얘기가 나왔지만 네, 손흥정 씨 가지고 편집을 잘 하시던데 네, 손흥정 우리 아버님 네, 멘트로 여러분들이 편집을 월드 클래스로 잘 만들어 주시면 됩니다. 네. 잘 만들잖아요. 뭐 별의별 거 다 만들던데. 그리고 또 그 구장에 관련된 것도 그렇죠. 많잖아요. 구장은 뭐 그것도 의미가 있죠. 토트넘 하스퍼 스타디움. 네, 새로운 이 신구장의 첫 골의 주인공도 손흥민이고. 그러니까. 네. 리그뿐만 아니고 챔피언스 리그 첫 골도 신구장에서 손흥민 선수고. 이것도 이제 그 구장이 또 오랫동안 사랑을 받을 텐데 그 토트넘 하스퍼 스타디움의 어떤 구장 역사에 또 남을 그런 또 기록이 되고요. 근데 진짜 이거는 완전 국뽕이야. 토트넘 흥스퍼. 토트넘 흥스퍼. 이름 잘 졌네요. 흥스퍼라 그러니까 무슨 김은국 씨도 생각이 나네요. 네. 김은국님을 모르실걸요? 여기 지금 왜 얘기한- 몰라? 알지. 모르시죠? 아유, 김은국 형님은 요즘에도 예능 프로그램도 최근 몇 년 전에까지 나오고 그랬는데 알죠. 그거 딱 그게 뭐예요? 김은국님의 가장 뭐 딱 하면 나오는 거. 껐어요. 꺼졌어요. 두 개가 다. 아싸 호랑남 이건가? 잠깐만요. 저희가 이런 거? 지금 여기 기술적인 문제로 네. 우리 20대 초반의 그 호랑나비. 제작진은 흥국님 모르시죠? 알죠. 다 아시나요? 알지. 호랑나비 있고. 시버러버는 안다. 그래 라디오에서 사이버러버를 맞아. 시버러버라고 했던. 근데 응이에요. 이러면 모를 수 있지만. 그건 진짜 모르겠네요. 그건 모르겠지만 아실 거예요. 자, 어쨌든 그런 기록이 있고요. 그리고
뭐 이번에 세운 8시즌 연속 프리미어리그 두 자리골 이거는 진짜 대단한 기록입니다. 네, 이거는 뭐 팬들 지금 기사를 통해서도 많이 아시겠지만 손흥민 선수까지 해서 이제 7명이 됐는데요. 루니가 11시즌, 웨인 루니도 대단하죠? 진짜. 11시즌 연속 두 자리골을 넣었고 프랭크 램파드도 10시즌 연속 두 자리골을 넣었어요. 물론 근데 PK골도 꽤 많았지만 어쨌든 10시즌 연속 득점을 했고 해리 케인과 아구에로가 9시즌, 앙리와 마네 그리고 이번에 손흥민 선수까지 8시즌 연속인데 지금 손흥민 선수의 어떤 폼을 보면 나이를 먹고도 상당히 기량이 더 무르익고 지금이 계속 리즈인 것 같아요. 그래요. 맞아요. 그리고 전적으로 경기 시야도 넓어지고 한국의 퍼거슨님 너무 감사해요. 감사합니다. 소소한 출첵합니다. 네. 하시면서 보내주셨네요. 그리고 전체적으로 지금 페이스를 유지를 한다면 또 올 시즌도 그렇지만 포스테코글루 감독이 상당히 공격적인 색깔이기 때문에 충분히 많은 득점을 후반기에도 올릴 수 있을 것 같고 한 2시즌 이상은 충분히 토트넘에 만약에 계속 머문다면 여기서 득점을 이어갈 수 있을 것 같고 네. 하면 그럼 뭐 사실 그러면은 계속 지금 현재 진행형이니까 현재 진행이죠. 웨인 루니 선수의 기록까지도 깰 수 있는 거죠. 네, 넘볼 수 있는 상황이 될 수 있을 것 같아요. 네, 이거 정말 대단한 기록이고 그 다음에 또 올 시즌에 세웠던 유럽 무대 200골 넘었죠. 네, 이게 7라운드 올 시즌 7라운드 리버풀전에 손흥민 선수가 유럽 무대 200호 골을 기록을 했어요. 그리고 나서의 또 득점들이 추가로 4골이 더 터졌기 때문에 현재는 이제 204골이 됐는데요. 함부르크 또 레버쿠젠 시절에 49골 그리고 토트넘의 최근 득점이 이제 합쳐진 그 골입니다. 이거는 이제 프리미어리그뿐만 아니고 컵 대회를 다 포함해서 그 클럽의 유니폼을 입고 손흥민 선수가 유럽 무대에서 넣었던 모든 골 200골을 넘겼다는 거 그것도 상당히 아주 큰 기록입니다. 그렇죠? 그리고 올 시즌에 또 세운 기록이죠. 4시즌 연속 해트트릭. 야, 이것도 대단한 기록이에요. 이거는 지금 앨런 시어러, 로비 파울러, 티에리 앙리, 해리 케인 이 4명밖에 없었는데 손흥민 선수가 여기 또 들어갔어요. 그러니까 어떤 네. 것도 지금 빠지는 게 없어요. 그렇습니다. 그래서 5명이 지금 4시즌 연속 해트트릭을 기록을 했는데요. 근데 손흥민 선수는 지금 진행형이죠. 그러니까요. 케인 선수는 바이에른 뮌헨으로 갔고 네. 손흥민 선수는 다음 시즌에도 제가 보면 해트트릭 가능하죠. 경기 나올 수 있거든요. 그러면 프리미어리그 최초로 5시즌 연속 해트트릭 기록 가능합니다. 그러면 네. 만약에 5시즌 연속이면 혼자예요? 혼자 와, 최초예요. 5시즌 연속 진짜요? 해트트릭 하면은 프리미어리그 최초입니다. 네, 그 기록이 나올 수 있고요. 그리고 현재 프리미어리그 113골인데 그게 이제 역대 외국인 선수 득점 10위입니다. 10위. 네, 아구에로, 앙리, 살라, 반페르시, 하셀바잉크, 로비킨, 아넬카, 드와이트 요크, 루카쿠. 네, 다 외국인 선수들이죠. 이 선수들에 이어서 지금 10위인데 이것도 지금 이 선수들의 득점들을 순위에 있는 선수들의 득점을 비교해 보면 손흥민 선수가 2-3시즌 정도 지금의 폼 유지하면서 두 자리 골 이상을 쭉 넣어주면 5위 안에도 들어갈 수 있어요. 네. 역대 외국인 선수 득점 순위 프리미어리그죠. 프리미어리그 역대 외국인 선수 득점 순위 베스트 5 안에도 들어갈 수 있는 또 그런 이제 득점이 되고요. 이게 거기다 역대잖아요. 역대면은 그 역사가 얼마나 깊은데. 프리미어리그 출범 이후로 보는 겁니다. 그러니까요. 네, 그 전에 디비전 1 일부 리그 시절을 빼고 물론 92년부터 그래도 92년부터라도 그러니까 지금 벌써 지금 30년이 30년인데. 넘었으니까 상당히 긴 역사 동안에 얼마나 많은 레전드들이 지나갔는데 맞습니다. 거기 안에 손흥민 선수가 들어가다니. 기록들이고요. 그리고 이제 프리미어리그 기록뿐만 아니고 토트넘에서의 기록. 이거는 이제 토트넘의 레전드가 뭐 이미 됐다고 해도 무방하겠지만 손흥민 선수 토트넘에서의 기록도 의미 있는 기록들이 많죠. 그래서 토트넘 최초의 푸스카스상 맞죠? 네. 토트넘에서 최초 맞죠? 푸스카스상을 토트넘에서 받았어요. 그리고 토트넘에서 최초로 2시즌 연속
텐텐. 2시즌 연속입니다. 2시즌 연속 텐텐을 달성했습니다. 득점 2자리, 도움 2자리. 네. 그거는 이제 프리미어리그 전체로 보면은 8번째 기록입니다. 네. 그리고 토트넘에서 최초로 교체 투입 이후에 해트트릭을 기록한 선수가 됐습니다. 네, 지난 시즌이었죠. 네. 지난 시즌 8라운드 레스터 시티전에 득점 좀 부진을 하다가 교체 투입 이후에 한꺼번에 몰아서 해트트릭을 짧은 시간 안에 기록을 했던 기사 그 진짜 많이 기록이죠. 나왔는데 그때. 그렇죠. 그리고 토트넘에서 컵대회 포함해서 153골. 네. 이 골은 전체 통산 컵대회 포함한 득점입니다. 네, 토트넘에서 이 골이 이제 전체 토트넘 역사의 6위에 해당합니다. 해리 케인이 압도적으로 280골을 넣고 바이에른 뮌헨으로 갔어요. 그 1위고요. 그 나머지 2위부터 지미 그리브스가 268골, 보비 스미스가 208골, 마틴 치버스, 네, 174골. 지난번에 경기장에 왔었죠. 마틴 치버스가. 클리프 존스 159골. 근데 이분들은 해리 케인 밑으로 이제 네 분이죠. 네 분들은 다 기본적인 어떤 활동 시기가 6, 70년대라고 보시면 돼요. 그렇기 때문에 아주 예전 분들이고요. 프리미어리그 출범 이후로 본다면 역대 득점 손흥민 선수는 케인에 이어서 2위에 해당되는 득점이에요. 그리고 이 전체 역사에서의 토트넘 레전드 득점 순위 현재 6위에 랭크돼 있지만 손흥민 선수가 3시즌 정도 됐어요? 괜찮아요? 예. 갑자기 손흥민 선수의 기록을 듣다 보니까 갑자기 이렇게 차올라가지고. 그래요? 그리고 손흥민 선수가 2-3시즌 정도 더 해서 또 득점을 좀 어느 정도 2자릿골을 올려준다면 그러면은 맥시멈 3위 네, 마틴 치버스의 득점 174골 요 득점도 넘길 수 있다. 그러면 이제 역대 모든 모든 역대 그 역사적으로도 토트넘에서 완전한 레전드 공격수 네로 남을 수 있다. 네, 그런 얘기죠. 윤영아님께서 토트넘 역사가 짧은 클럽도 아니고 소니 최초가 뭐 저렇게 많이 알고. 그만큼 뭐 지금 대단한 업적을 또 손흥민 선수가 쌓고 있다 이렇게 봐야 될 것 같고요. 그리고 이 아시아 쪽으로 가면 기록들이 뭐 너무 많아요. 너무 많아서 뭐 네. 얘기하려면 1시간 넘어도 모자랄걸요? 그렇죠. 그러니까 아시아는 이제 AFC 기준으로 봐야죠. 그럼 AFC 기준이면 호주도 들어갈 거고, 그리고 뭐 우즈베키스탄도 들어갈 거고, 이런 나라들도까지 들어가는 겁니다. 그래서 오세아니아는 따로 뭐 이게 아니고요. 아시아라고 우리가 얘기했지만 AFC 기준입니다. 네, 아시아 축구연맹 AFC에 소속된 나라 기준으로 봤을 때 프리미어리그에서 아시아 최초의 아까 얘기했던 프리미어리그 득점왕 했죠. 그리고 아시아 역대 발롱도르 최고 순위 11위 예 랭크가 됐었죠. 그리고 아시아 선수 통산 프리미어리그 최다 득점, 아시아 통산 프리미어리그 최다 도움, 최다 공격 포인트, 최다 출장. 그냥 이렇게 하면 안 돼요, 위원님? 뭐 최다 도움, 뭐 최다 골 하지 말고 그냥 아시아 최다. 그럼 다 될 것 같아. 거의 다라고 그냥 보시면 최다. 됩니다. 그냥 끝일 것 같아. 시즌으로 봐도 시즌 최다 골, 시즌 최다 도움, 시즌 최다 공격 포인트, 뭐 2시즌 연속 뭐 텐텐 다 아시아 기록들입니다. 챔피언스리그로 가도 아시아에서 최다 출장, 최다 득점, 최다 너가웃 스테이지 토너먼트죠. 토너먼트 최다 득점. 뭐 온갖 아시아 기록을 일일이 나열하기도 힘들어요. 다 아시아 쪽 기록은 가지고 있어요. 네. 단 하나. 이거는 뭐 굳이 만든 기록이라고도 볼 수 있는데요. 네. AFC, 아시아 축구연맹 소속으로 유럽 리그, 네. 빅리그가 아니고요. 또는 빅5 리그, 뭐 우리 그렇게 얘기도 하는데 그 빅5 리그가 아니고 전체 유럽 리그에서 AFC 소속인 나라의 선수가 최다 골을 넣은 게 손흥민 선수는 아닙니다. 우즈베키스탄의 막심 샤츠키우입니다. 네, 아마 들어보셨을 거예요. 샤츠키우. 막심 샤츠키우가
러시아 리그나 우크라이나 리그에서 뛰면서 무려 206골을 넣었어요. 네. 네. 이것도 유럽 리그니까 206골을 넣었는데 물론 손흥민 선수는 분데스리가와 프리미어 리그니까 레벨이 좀 다르긴 하지만 어쨌든 손흥민 선수가 현재 204골입니다. 2골 남았죠. 요거는 이제 시간 문제. 그치, 정말 시간 문제네요. 네. 요 기록도 이제 깨지겠죠. 요거는 올 시즌에 거의 깨진다고 봅니다. 네. 그렇기 때문에 아시아의 그 AFC 소속으로 유럽 리그에서 최다 골을 넣는 선수도 손흥민 선수가 얼마 후에 되겠다. 네. 그렇게 보시면 되겠죠. 그래서 지금 제가 열거한 일부 주요 기록들만 봐도 손흥민 선수가 현재까지 세운 기록들이 얼마나 대단한지를 알 수가 있고요. 우리가 뭐 요즘에 흔한 말로 무슨 국뽕 이런 얘기들 하는데 그냥 국뽕이 국뽕 아니고, 맞아요. 아니 국뽕이 네, 아니고 그냥 이 선수가 너무 잘났어요, 그냥. 그렇죠. 국뽕을 해도 되는 선수예요. 손흥민 선수의 이러한 활약을 지금 이 시대에 이 전성기 시절을 여러분들 보고 있다는 게 나중에 한 15년, 20년 후에 대단한 일이 될 수 있어요. 아, 내가 그 시절에 그 손흥민 선수 전성기 시절을 내가 봤구나. 왜? 앞으로 이런 선수가 이렇게 나오기가 쉽지가 않아요. 아시아 무대에서. 네. 그렇기 때문에 충분히 여러분들 자랑스러워해도 됩니다. 네. 그게 전혀 뭐 창피하고 그런 거 아니에요. 진짜 자랑스러워해도 되고 압도적으로 지금 잘하고 있기 때문에 역대 다른 아시아 선수와 비교해도 그렇기 아니, 때문에 충분히 자랑스러워하고 자부심 가져도 됩니다. 대한민국 사람으로서. 아까 피터 PL 포커스 같이 했는데 이런 이야기를 했어요. 그 뭐지? 우리 선수들이 너무 잘하고 있고 손흥민 선수 너무 잘하고 있는 와중에 이거를 어떻게 말을 해야 되냐 막 이런 얘기를 하다가 우리가 이제 20살인 지금 친구분들이 나중에 아들 낳고 딸 낳고 막 이러면은 그때 그쵸. 그런 친구가 있었어 막 이렇게 되는 거잖아요. 지금 저희 나이 때 이제 다들 맨유 좋아하시는 팬들은 박지성 선수를 좋아해서 이렇게 온 거잖아요. 그러면 이제 막 아들 보고 막 그런 얘기 하잖아요. 그런 것처럼 분명히 이제 지금은 솔로인 분들이 나이 들어서 아이를 낳고 손흥민 시절을 너가 봤어? 아들아? 막 이런 얘기를 분명히 할 것 같다는 그렇죠. 거죠. 대단하죠. 사실 박지성 선수 나왔을 때만 해도 와, 그러니까요. 우리나라 선수가 맨체스터 유나이티드에서 활약하는 거를 내가 지금 실시간으로 보고 있구나. 그때도 그 정도였는데 지금 손흥민 선수는 박지성 선수보다 이만큼 앞서가서 그렇죠. 그러한 뭐 거의 이제 아시아 선수라는 개념이 없어졌잖아요. 유럽에서 그냥 유럽 월드 클래스, 톱 클래스 선수가 됐기 때문에 네, 더 그렇고요. 그러니까 꼰대 소리 듣는데 내가 저처럼 말하면 꼰대 소리 듣는데 그럴 수 있죠. 그럴 수도 있죠. 네. 여러분들 아버님이 차범근 감독 얘기, 분데스리가 봤던 맞아, 얘기 맞아, 막 하면은 맞아. 난 보지도 못했는데 뭐 꼰대 얘기냐 막 이렇게 얘기하는 건 똑같은 근데 거예요. 차범근 네. 감독님이 대단하셨던 분이라는 거는 알잖아요. 알죠. 그냥 대단했구나 뭐 이렇게 알지. 지금 세대들이 차범근 감독 그때 그 당시 시대의 영상을 그거를 실시간으로 보지 못하니까. 또는 뭐 그 당시에 우리나라는 이제 조금 뒤늦게 녹화 중계를 해주긴 했지만 녹화로 뭐 그렇게 동시대에 같이 봤던 그런 사람들과는 느낌이 완전 다른 거고, 네, 직접적으로는 아마 피부로 이제 와닿진 않겠죠. 최지현 형님은 차범 선수 시대에 본 거 아니신가요? 저는요, 그 차붐 시대에 너무 어려서 잘 기억이 나지 않아요. 80년대 초까지, 70년대 말 이때 MBC에서 분데스리가로 저 녹화 중계를 했는데 제가 그때 초등학교 1학년 막 이러니까 저는 잘 기억이 안 나고 그때까지는요. 저는 사실 스페인 월드컵 그때 초등학교 3학년인데요. 그거는 제가 그때는 축구 좋아하기 시작했어요 이미. 그때부터는 완전히 기억이 나요. 근데 그 전에 차범 감독은 한준희 의원님이 이제 기억을 많이 하시더라고요. 네. 저랑 3살 차이긴 하지만 그게 이제 초등학교 그쵸. 1학년이냐 4학년이냐 요게 이제 차이가 크잖아요. 그 나이 때는. 맞아요. 그러니까 이제 그런 상황이고요. 그리고 이제 앞으로 손흥민 선수가 그러면 향후에 어떤 기록들을 또 세울 세울까? 것이냐, 도전해볼 만한 기록들. 도전해볼 만한 기록들. 물론 이제 올 시즌 같은 경우는 1월에 아시안컵 차출이 되기 때문에
그런 공백이 조금 있긴 있습니다만 네. 그럼에도 앞으로 또는 올 시즌에 도전해 볼 만한 기록들은 뭐냐? 첫 번째, 아까 얘기했던 8시즌 연속 두 자릿골. 이거는 향후에 계속 현재 진행형이기 때문에 다음 시즌에도 두 자릿골을 넣고 또 그 다음 시즌까지도 계속 이어가면 이 기록은 뭐 충분히 더 램파드와 또 웨인 루니 기록까지 11시즌, 10시즌까지도 갈 수 있는 그런 가능성이 있다. 네. 그렇게 되면 완전히 뭐 대기록이죠. 그쵸. 네. 그런 기록은 꾸준하게 중간에 손흥민 선수가 부상이 없었던 건 아니거든요. 그러니까 부상이 없었음에도 중간- 불구하고 그렇죠. 중간중간 부상이 있음에도 그렇게 꾸준하게 두 자릿골 넣는다는 게 정말 어려운 겁니다. 그럼에도 한 리그에서? 불구하고 그러니까 이런 부분은 앞으로 손흥민 선수에게 더 기대할 수 있는 부분이고요. 그리고 아까도 말씀드렸지만 다음 시즌에도 해트트릭을 하면 아까 얘기했듯이 프리미어리그 최초로 5시즌 연속 해트트릭 한 선수, 유일한 선수가 됩니다. 그리고 현재 프리미어리그 역대 113골인데 이게 이제 이안 라이트 선수랑 공동 23위인데요. 대략 한 3시즌 정도 더 해서 만약에 맥시멈 다음 시즌에 한 20골 맥시멈으로 포스트코글로 감독 공격 축구가 이제 네. 무르익었어. 무르익어가지고 막 난리 났어. 공격적으로 득점을 많이 하는 팀이 되고 그 다음 시즌에도 한 20골, 올 시즌에는 추가로 한 10골. 그래서 진짜 한 50골 맥시멈으로 넣었다. 손흥민 팬들 입장에서 가장 희망적인 또 그런 희망사항일 수도 있겠죠. 그렇게 되면은 163골 정도 되면 이러면 이제 역대 프리미어리그 최다골 7위 이내로 진입을 합니다. 네, 대단한 거죠. 이게 티에리 앙리가 지금 175골이거든요. 네. 여기 딱 레벨 정도 바로 밑으로 이제 들어가는 거예요. 네, 앨런 시어러, 해리 케인, 웨인 루니, 앤디 콜, 아구에로, 프랭크 램파드, 앙리, 손흥민 이 정도 레벨에 들어가는 겁니다. 탑 10 안에 들어갈 가능성은 저는 꽤 있다고 봐요. 네, 지금 페이스로 꾸준하게 가면. 근데 조금 더 그 안으로 들어가게 되면 그러면 이제 보통 프리미어리그의 레전드 공격수 얘기할 때 한꺼번에 얘기할 때 보통 베스트 7 뭐 이렇게 얘기할 때 그런 데 안에 들어가면 엄청나게 대단한 성과라고 볼 수 있겠죠. 그거는 완전히 프리미어리그 레전드 중에 레전드가 되는 거고요. 그리고 또 토트넘에서 아직까지는 컵대를 포함해서는 토트넘에서 한 시즌 최다골 주인공이 손흥민 선수가 되질 못했어요. 그건 누구예요? 그 득점왕을 하던 시즌 있죠? 2021-22 시즌에도 손흥민 선수가 23골로 살라와 함께 공동 득점왕, 리그에서는 공동 득점왕이 됐지만 네. 당시에 토트넘이 유로파 컨퍼런스나 리그컵이나 FA컵 이런 데서는 손흥민 선수가 컵대에서 한 골인가밖에 추가를 못했어요. 반면에 해리 케인 선수가 그 시즌에 리그는 17골인데 유로파 컨퍼런스, 뭐 FA컵 이런 데서 골을 엄청 많이 넣었었어요. 추가로 10골을 넣어서 케인 선수는 그 시즌에 전체 컵대회 27골입니다. 네. 그래서 여전히 지난 시즌까지 해리 케인 선수가 컵대회 포함해서 토트넘의 한 시즌 최다골 9시즌 연속 가져가고 있어요. 9시즌 연속 최다골입니다. 근데 올 시즌에는 케인 선수가 떠났고요. 손흥민 선수가 큰 이변이 없으면 그쵸. 최초로 토트넘에서 컵대회 포함한 한 시즌 최다골 주인공이 될 수 있죠. 되겠죠. 요거는 올 시즌에 세울 수 있는 기록이죠. 네. 그리고 또 하나 토트넘에서 컵대회 통산 지금 155골을 넣고 있는데요. 네, 요거 아까 얘기를 했죠. 네, 요것도 몇 시즌 동안 손흥민 선수가 지금같이 잘 한다면 베스트 3 안에 들어갈 수도 있는 네, 그런 가능성 보여줄 수 있다. 네, 이거 아까 얘기했고요. 그 다음에 아까 얘기했던 AFC 아시아죠. AFC 소속 국가 아시아 선수로서 유럽 리그 통산 최다골. 요거는 뭐 다음 경기에도 바로 세울 수 있어요. 그쵸. 2골 남았으니까. 그래서 막심 사츠키를
제치고 올라갈 수 있다. 네, 진짜 말도 안 되는 기록들이다. 그렇습니다. 여러분들 싸우지 마세요. 채팅창 안에서 싸우고 있는 분들이 계세요. 도움 기록도 있을 것 같은데 그러는데 도움은 글쎄 요게 그 사이트마다 약간씩 오차 범위들이 있어요. 그래서 저희가 이제 보통 참고하는 뭐 여러 가지 사이트들이 있는데 사실 프리미어리그 공식 사이트 거기는 이제 프리미어리그 기록만 나오거든요. 그래서 컵 대회까지 해서 통산 그 어시스트를 기록을 하면 글쎄요, 그거는 조금씩 오차들이 있기 때문에 요거는 이제 제가 뭐 300개의 공격 포인트, 네, 통산 커리어에서 300개의 공격 포인트, 골과 어시스트를 도합한 요게 한 3개 정도 남았다. 요런 기록이 있고 그다음에 뭐 이미 달성된 것 아니냐? 어시스트 숫자가 조금 올라가면 요런 기록도 있는데 이게 어시스트 때문에 골은 그 일정한데요. 네, 기록이. 어시스트의 차이들이 조금씩 있어서 요거는 공식적으로 어떤 기록으로 오피셜로 해야 될지는 조금 더 살펴봐야 될 것 같습니다. 네. 그리고 프리미어 리그에서의 공식적인 어시스트 기록, 네, 전체 어시스트 기록도 요것도 다시 한번 제가 좀 살펴볼게요. 네, 요거는 제가 뭐라고 딱 단정져서 지금 얘기할 수 없는 기록이기 때문에 요거는 좀 넘어가고, 네, 다른 기록들에 대해서 좀 얘기를 했습니다. 했어요. 그러니까 이제 세운 기록도 많고 세울 기록도 상당하게 많기 때문에 뭐 어떻게 보면 어떤 기록들은 새로운 기록도 있지만 계속해서 경신을 해나가는 기록들이잖아요. 그렇죠. 네. 그게 더 무시무시한 것 같아요. 앞으로 이제 계속 골을 넣고 또 공격 포인트를 쌓고 할 때마다 또 손흥민 선수의 의미 있는 기록들이 또 나올 거예요. 네, 이 밖에도 뭐 여러 자잘한 조금 의미 있는 기록들이 있긴 있어요. 근데 그런 걸 빼고 그런 것까지 다 하면은 뭐 시간이 좀 너무 기니까 네, 다른 뭐 그동안 조금 이슈가 됐던 기록들에 대해서만 한번 살펴봤습니다. 막 그런 적도 있었거든요. 지난 시즌 손흥민 선수가 좀 부침이 있을 때 막 잠시 사람들이 막 그런 얘기도 있었어요. 이제 뭐 손흥민 선수가 나이도 있고 조금 뭐라 그러죠? 내려가는 추세인 것 같다라고 막 그렇게 말하시는 분들도 있었거든요. 근데 그거가 아니고 올 시즌 막 리즈 같이 보내고 있는 모습을 봤을 때 이 이후에도 향후 몇 년간은 기록을 왠지 계속해서 경신을 할 그렇죠. 거라는 생각이 드는 거죠. 베컴 제트리님이 손흥민 어시스트도 기록 올라가지 않아요? 올라가요. 네, 올라가는데 이제 왜 제가 이거 그러냐면 프리미어리그 같은 경우는 이미 어시스트에 대한 기준이 이제 명확해져서 그 기록이 이제 공식적으로 올라옵니다. 프리미어리그는. 근데 이제 통산 그 공격 포인트를 할 때는 유럽 대항전 또 컵 대회 이런 어시스트 기록까지 다 들어가야 되는데 사실 유럽 대항전 같은 경우나 이런 경우가 한 뭐 7, 8년 전, 뭐 7년 전 손흥민 선수가 토트넘에 처음에 왔을 때나 아니면 그럴 때 어시스트에 대한 기준이나 그런 기록이 약간씩 명확하지 않는 시기가 있었어요. 그렇기 때문에 조금씩 차이가 납니다. 네, 공식적인 기록이 다른 그 컵 대회나 유로파 리그든 뭐 이런 유럽 대항전 때문에. 네, 그렇기 때문에 그거는 제가 정확한 프리미어리그 기록만 가지고는 정확하게 얘기할 수 있어요. 정확한 기록이 이미 나와 있잖아요. 프리미어리그 기록은 프리미어리그 사이트 들어가면요, 통계에 정확하게 오피셜로 수치화돼 있어요. 근데 이제 통산 컵 대회까지 할 때 어시스트는 이게 뭐 예전에 프리미어리그도 사실 어시스트 기준이 좀 명확하지 않을 때가 있었거든요. 그것처럼 유럽 대항전이나 이런 있을 때 몇 개 기록들이 조금 오차들이 있습니다. 네, 그거는 이제 공식적으로 좀 확인을 하고 얘기를 하는 편이 나을 것 같아서. 특히 기록 같은 거는 팩트를 기반해서 하는 거기 때문에 그렇죠? 저희가 또 전문가로서 잘못 얘기하면 안 되니까. 맞아요. 그래서 어떻게 얘기하는 것이 전체 통산 어시스트에 있어서 가장 오피셜한가, 그거는 조금 더 살펴보고 네, 한번 얘기를 해드리겠습니다. 그렇습니다. 손흥민 선수가 이렇게까지 잘해주니까 우리가 또 국뽕의 컨텐츠를 만들 수 있잖아요. 저희가 뭐 사실
저희가 손흥민 선수에 대한 얘기 집중적으로는 거의 안 했잖아요. 네. 아니, 요럴 때 이제 의미 있는 기록 나올 때 이럴 때 한번 또 손흥민 선수 얘기를 하지 또 언제 하겠습니까? 아까 그렇죠? 그런 글이 있더라고요. 손흥민 선수의 활약 덕분에 장지현 위원님하고 정순주 선수가 입에 풀칠한다고. 그래요. 저희 같이 좀 어려운 채널은 이제 손흥민 선수가 잘해줘야 돼요. 네. 그래야 일단 다음 시즌까지, 네, 다음 시즌까지 저희가 원투펀치를 할 수 있는 운영 자금을 마련할 수 있습니다. 너무 슬프잖아요, 위원님. 우리 돈 없잖아. 그래, 벌써 12월 달이잖아요. 네. 마이너스 아닌가요? 마이너스예요, 계속 아직도. 네, 마이너스예요, 계속. 네. 근데 지금 저희가 투자해서 하고 있는 거예요. 투자해갖고 지금 법이 자본금 까먹고 있는 거예요. 네. 이거 그래도 이제 그 까먹는 시기를 좀 늦춰야 될 거 아니에요. 이제 거기서 극적으로 이제 다시 흑자로 전환하는 시기를 만드는 게 저희 목표인 거죠. 네. 여러분, 정말로 정말로 제가 그 뭐라 하지 협박 아닌 협박을 하는데 이러다 저희 채널 없어지면 어떡할 거예요? 빨리 친구들 데리고 오세요. 근데 제가 보니까 아까 저 광고에서 하는 분도 있고, 네. 네, 저희가 이제 힘들어지면 그분들이 저 편집하러 이제 오시면 되겠네요. 아 그런 거 하면 안 되나? 펀딩? 그런 거 하면 안 돼요? 십시일반해가지고 여보러분 저희가 요즘에 여보를 많이 여보 이렇게 하기 때문에 자꾸 여보를 많이 나왔어요. 아니면 사실 근데 우리가 지금 영업을 안 하고 있어서 좀 저희도 광고도 받고. 그러니까요. 뭐 그런 여러분 거 좀- 도와줍시다. 감사합니다. 아, 감사합니다. 박 사장님, 박 사장님 아니면 박 사장님? 박 사장님. 네, 갑자기 사장님이 됐어. 감사합니다. 네, 아 웃겨. 원투펀치는 광고가 없어서 좋다. 아, 광고가 없으면 우리가 힘든 거예요, 이분아 정말. 우리 영업도 좀 뛰고 해야 되는데 광고도 좀 붙이고. 네. 그러니까요. 개인 치킨집도 홍보 가능합니다. 그 대신 가능해요? 투자를 하셔야죠. 치킨집이 그냥 오시면 안 되고 스폰을 해주셔야 됩니다. 어느 정도. 손흥민과 토트넘 얘기 많이 하시면 될 것 같아요. 네. 피터 불러서 자꾸 토트넘 까면 오기 싫습니다. 근데 피터가 그게 손흥민을 좀 좋아해요. 근데. 손흥민을 되게 좋아하고 어. 그냥 뭐라 그래야지? 그냥 그런 문화잖아요. 그쵸. 더비 문화. 네. 그런 거를 얘기하는 거지. 그리고 저희가 이제 피터랑 얘기를 해보니까 그런 것도 있어요. 피터가 하는 이제 한국말이 되게 피터가 한국말을 잘하지만 그거에 우리가 이제 뭔가 라고 할 수 있는 말을 그러니까 피터가 내뱉어서 우리가 오해하는 부분도 있을 수 있거든요. 그래서 그런 부분도 좀 이해를 해주셨으면 좋겠어요. 맞습니다. 순수한 팬들의 사랑과 후원으로 기록 세우자. 정말 그러실 수 있으세요, 여러분들? 사랑과 후원 주실 거예요? 우리 옛날에는 막 그런 것도 했잖아요. 팬 게릴라 콘서트 같은 것도 하고. 맞아. 아영이랑 저도 막 저 초반에 한 1년 하고 나선가? 2년 하고 나선가? 막 그렇게 여러분들과 같이 얘기도 하고 했는데 그러려면은 또 금전 자금이 있어야 되니까 저희는 지금 시민구단 수준으로 지금 하여튼 열심히 해보겠습니다. 저희가 뭐 올해부터 사실 유튜브로 완전히 전환해서 들어왔기 때문에 저희 완전 초보예요. 초보. 유튜브 초보. 척리님 많이 도와주셔야 감사합니다. 돼요. 척님 감사합니다. 네. 순수한 모금을 하세요. 십시일반 도와줍시다. 진짜 도와주고 싶으시면. 야 오늘 근데 기록 얘기하니까 금방 끝났어요. 그러니까요. 네, 40분 만에 끝났고요. 네이버에서 치지직이란 동시 생중계 하시죠? 치지직이 치지직이라고 뭐 저거 만들었어요? 안 만들었어요 아직? 만들고 있나 보다. 이명철을 완전 영입을 추진해요. 형철이 영입했잖아요, 저희. 물론 주주는 아니지만, 저희 주주는 아니지만 형철이가 저희 뭐 지분을 넣고 투자하고 하진 않았지만 영입했죠. 주주는- 그래서 형철이한테도 출연료 주고 여러분 하고 주주는 있죠. 연장자 수준으로 지금 하고 있어요. 연장자. 연장자와 최연소자. 바로 저죠. 최연소. 정말 조용한 프리미어리그 어플에서 컵대회 포함 최다 어시스트 기록 볼 수 있어요. 그래요? 오. 아, 진짜요? 어플리케이션 그 컴퓨터 말고 저 PC 말고 그래요? 거기에 몇 개로 돼 있어요? 83개로 돼 있어요? 그러면 거기가 컵대회까지 포함한 공식 기록이 그게 맞다면 맞을 수도 있겠네요. 네.
원투펀치가 타 유튜버보다 느리게 소식을 저희 진짜 빠르게 하려고 노력하는 건데 좀 나아지지 않았나요? 근데 또 유튜브만 전문으로 하시는 분들이 그런 계시니까. 채널은 바로 앉아서 오피스텔만 있는 데서 방에서 그냥 바로 틀고 맞아. 하고 그러니까. 그런데 저희는 일이 다 있어서 다 각자. 일들이 있어서 네 그래서 좀 그렇게 빨리 좀 신속성 있게 못한다는 점 이해해 주시고요. 하지만 예전보다는 조금 빨라졌을 거예요. 예전보다는 진짜 노력 그러니까 많이 해요, 저희. 그런 정도로 좀 좋게 봐주셨으면 좋겠고 더 빨라질 수 있도록 노력을 노력하겠습니다. 하겠습니다. 네, 그러려면 저희 그 채널이 조금 더 안정화돼야 돼요. 네, 조금 더 투자할 수 있고 안정화돼야 돌릴 수 있어요. 빨리. 네. 왜냐? 편집자들이 더 확보가 돼야 되니까. 그치. 그만큼. 맞아. 네. 그게 제일 많은 편집자 확보가 돼야 빨리빨리 편집을 해서 올리거든요. 그게 이제 부족하니까 저희는 쉽지 않아요. 네. 건강하세요. 감사합니다. 화이팅. 제이킴님 오늘 제이킴- 왜 이래? 그러니까 와. 여러분들 왜 이래? 오늘 좀 번해 우리가. 진짜. 나그 끝내려고 했는데 여기 한 10분만 더 있어보자. 그럴까요? 그러면 10분 더 있으면 좀 몇 개 더 들어오려나? 감사합니다. 어떻게 이거 뭐 춤이라도 춰야 되나? 제이킴님, 네. 십시일반 뭐 해갑시다. 해드릴까요? 뭐 해드릴까요? 어? 방청객이 욕을 하네요. 제가 옛날에 한 번 했잖아요. 수박씨 뭐 이런 거 했잖아요. 원투펀치 감스트처럼 채널. 방청객이 욕하세요? 욕을 하라고요? 원투펀치 어떡해요? 채널은 누가 만든 거냐고 하신다면 장희연님하고 원투펀치는- 한현님이 만드셨죠. 그렇죠. 원투펀치는 처음에 제가 만든 거고요. 네, 원투펀치 이름도 제가 만들었고요. 네, 응원하신다고? 욕은 안 돼요. 지금 두 팀이 싸우고 있어요. 욕을 멤버십 해달라. 만들 욕을 생각은 해라. 없나요 했는데 저희가 아직 유료 멤버십을 크게 하기에는 지금 컨텐츠가 뭐 부족해서요. 그렇게 하기는 좀 아직 시간이 좀 필요할 것 같아요. 첼시 이야기 해달라고? 아유 진짜 그렇게 자꾸 여러분들 지난 에버튼전도 우울한 거를 자꾸 물어보지 마세요. 네. 뭐 할 얘기가 뭐가 있어. 깝깝합니다. 자꾸 깝깝해. 맨유 얘기도 자꾸 하라 그러는데 자꾸 우울한 거 왜 자꾸 물어보냐고요. 즐거운 거 우리 지금 손흥민 즐거운 거 한참 얘기했는데. 득점 전환율이 다시 최악으로 빠지고 있는 첼시죠. 네, 진짜 눈물 방송됩니다. 첼시 얘기하면 부상자는 또 나오고, 아이고 진짜. 그렇습니다. 어쨌든 이제 갈게요 저희. 뮌헨 이야기 해달라고요. 저 좀 이따가 새벽에 중계해야 돼요 오늘. 네. 오늘 챔피언스리그 6차전 중계해야 되니까 그때 뮌헨 얘기 자세히 해드릴게요. 네. 그렇습니다. 어쨌든 오늘은 손흥민 선수 얘기를 정말 기분 좋게 해봤어요. 근데 이게 어쨌든 계속해서 ING이기 때문에 우리의 기분이 더욱더 좋을 것이고 이 시대에 살고 있는 것 자체가 굉장히 행복이라는 거를 그렇습니다. 다시 한번 느끼면서 우리 즐겁게 맞습니다. 즐거운 저녁 되시길 네. 바랄게요. 여러분들은 지금 손흥민, 이강인 시대에 살고 있어요. 네. 김민재 선수도 마찬가지고 황희찬도 마찬가지입니다. 지금 이렇게 유럽 무대에서 맹활약하는 세계적인 선수들 한꺼번에 나온 시대가 앞으로 또 물론 있을 수도 있겠죠. 있겠죠. 근데 쉽지는 않을 것 같아요. 여러분들은 정말 이런 시간을 축구 팬들 여러분들 이런 시간을 소중하게 여기고 또 우리 선수들에게 많은 또 응원 부탁드릴게요. 네. 네. 위에는 니트 이쁘다고 말이 많네요. 이거 이뻐요? 작년에도 이거 많이 입고 다녔는데 심지어 번개가 파란색이라고. 이것도 역시 자라에서 산 옷입니다. 작년에. 근데 참 신기해요. 매의 눈이신가 봐요. 어떻게 이렇게 네. 잘 고르시는지. 그래요? 뭘 잘 골라? 위원님한테 딱 어울리는 거를 잘 고르시는 것 같아요. 어쨌든 알겠습니다. 여러분들 여기서 끝내고 저희는 또 다음 주에 뵙도록 할게요. 안녕히 계세요. 다음 시간에 봐요.